ทีนี้ทรงยลาจีนี้สอวิรมาคารณีဖြင့်ตัมมัปปีอวิรมาดิตระတော်မြတ်ကိုပူဇော်ကြတယ်วิรมาคารณีဆိုတာอวิรมาတရားဟောလို့အဆုံးသတ်တဲ့နေ့လို့ပြောလို့ရတယ်ပေါ့နော်ပြီးတော့မှတရားတော်ကိုဟောတဲ့အခါမှာနောက်ဆုံးပြီးဆုံးသွားလို့မြတ်စွာဘုရားဒါပရိသတ်နတ်ပြည်ကနေပြီးလူပြည်ကိုပြန်ကြွတဲ့နေ့အဲ့ဒါကိုပြီးတော့မှခါတော်နေ့လို့သတ်မှတ်တာတကယ်တော့ပြီးတော့မှတရားစတင်ဟောကြတာတော့ဝါစုလဘီရတရားနေ့ကစတင်ဟောကြတာပဲဖြစ်တယ်ဒီတရင်ညွန်လာပြီမတိုင်ခင်လေးမှာအဘိဓမ္မတရားတော်တနည်းအားဖြင့်ဆိုရင်ဝါစုလာပြီကျော်တရင်နေ့ကနေပြီတရင်ညွန်လာပြီနေ့အထိ3လတိရပောင်း90မြတ်စွာဘုရားဟာတာဝရိသနတ်ပြည်မှာအဘိဓမ္မတရားတော်ကိုဟောကြားတော်မူခဲ့တာဖြစ်တယ်တာဝရိသနတ်ပြည်မှာအသံမစဲ3လတိတိလူတွေရဲ့အရေးအတွက်နဲ့3လနတ်တွေနဲ့အရေးအတွက်ဆိုရင်တော့3နာရီတောင်မကြာတော့ပါဘူးနော်။ဘာကြောင့်လို့ဆိုရင်ဒါပရိသတ်နတ်ပြည်မှာလူတွေရဲ့နှစ်ပေါင်းတရာမှာဒါပရိသတ်ကတရက်ပဲရှိသေးတာ။အချိန်ကာလချင်းကကွဲပြားခြားနားတယ်။ဒါကြောင့်မို့နတ်ပြည်မှာဟောတဲ့တရားလူတွေနဲ့အရေးအတွက်နဲ့တွဲလိုက်မယ်ဆိုရင်3လကြာတယ်လို့ဆိုပေမဲ့နတ်တွေရဲ့အရေးအတွက်နဲ့အဖြစ်အချိန်ဟာအများကြီးမကြာဘူးလို့သူဆိုမှာသင်္ချာကျွမ်းကျင်တဲ့ပုဂ္ဂိုလ်တွေအတိအကျတွက်ချိမယ်ဆိုရင်လူပြည်မှာနှစ်တရာတာဝရိသနတ်ပြည်မှာတရေနှုံးတာနဲ့ဒီ3လအချိုးတွက်ချိမယ်ဆိုရင်တော့အတိအကျပြောလို့ရမှာပေါ့နော်ရတ္တုနိုင်လောက်တော့မကြတဲ့ဝိရမတရားလူတွေဟာတထိုင်နေနဲ့နားဖို့ရခက်ခဲတယ်ဒါကြောင့်မို့မြတ်စွာဘုရားဟာရှိရွက်ချက်နှမျိုးရှိတယ်လို့ပြောနိုင်တယ်ခေါင်းစည်းတစ်ခုတည်းအောက်မှာလူတွေဟာတထိုင်နေတရားနာနိုင်ခြင်းမရှိကြဘူးနှစ်နာရီသုံးနာရီဆိုကြောကောကုန်ကြတယ်တနာရီလောက်ဆိုရင်ပဲညောင်းလေးရဆလာတဲ့နေထားမျိုးရှိတယ်။ဒါကြောင့်မို့လူပြည်ပါမြတ်စွာဘုရားအလွန်ရှင်းလျားတဲ့ဘိဓမ္မာတရားကိုမဟောဘဲနဲ့နတ်ပြည်ကိုတက်ပြီးဟောတယ်ဆိုတာဒါအကြောင်းတစ်ခုပေါ့။နောက်တစ်ခုကတော့ခက်ခဲနဲ့လဲလာတဲ့ဘိဓမ္မာတရားဟာအသိဉာဏ်ထက်မြက်တဲ့နတ်ပရိသတ်အလယ်မှာသွားပြီးတော့ဟုတ်ကြတာလူသားတွေနေနေရတော့ဆုံးမစကားပြောကြပြီးဘလို့နေရတယ်ဘလို့ထိုင်ရတယ်ဘလို့ကျင့်ကြံကြိုးကိုအထောက်အပံ့ဘာလို့တင်နေဘာမလို့တင်ဘူးဆိုတာကိုဥပမာဥပမေယနဲ့စိတ်ဝင်စားဖို့ဟောတဲ့တရားမျိုးကိုလူတွေကသဘောကျအဘိဓမ္မာတရားဆိုတာသဘာဝတရားတွေဟာတစ်ခုနဲ့တစ်ခုဆက်ဆက်ပြီးတော့အကြောင်းကျိုးဆက်ပြီးဘယ်လိုဖြစ်ဖြစ်နေလဲဆိုတာသဘာဝတရားတသက်ကိုဟောတာဖြစ်တော့ပြင်းကြီးညီငွေ့စရာကောင်းတဲ့ဒေသနာမျိုးလို့ပြောရင်ပြောလို့ရတယ်အသိဉာဏ်ထက်မြက်တဲ့ပုဂ္ဂိုလ်တွေသာစိတ်ဝင်စားပြီးတော့အသိဉာဏ်ထက်မြက်မှုမရှိတဲ့ပုဂ္ဂိုလ်တွေကတော့ဘာတွေဟောနေတာပါလဲလို့ဆိုတဲ့အတွေ့အကြုံဝင်ကောင်းဝင်နိုင်နော်ဘာကြောင့်လို့ဆိုတော့တရားရည်ရဲ့ရင်ထဲမှာဖြစ်နေတဲ့အပြစ်ကင်းတဲ့တရားအပြစ်ရှိတဲ့တရားအပြစ်ကင်းတဲ့တရားအပြစ်ရှိတဲ့တရားအပြင်ထိုနှမျိုးတဲမှာမပါဝင်တဲ့တရားဆိုပြီးတော့ကုသလဓမ္မအကုသလဓမ္မအပြာဒဓမ္မစာချီပြီးတော့မြတ်စွာဘုရားအဘိဓမ္မာတရားကိုဟောခဲ့တာဒီဘိဓမ္မာရဲ့ထူးခြားချက်ကဘာလို့ဆိုရင်ဖျားဖြိတ်ခတ်စာတော်ကလည်းပဲမဟာဗောဓိပဝန်းကျင်မှာရရဏဂရတတ္တဟလို့ခေါ်ဆိုတဲ့ခုနှစ်ရက်ပိုင်းခြားမှာမြတ်စွာဘုရားအဘိဓမ္မာတရားတော်တွေကိုနှလုံးသွင်းခဲ့ဘူးတဲ့ပေါ့နှုတ်ကထုတ်ပြီးဟောတာမဟုတ်သေးဘူး
อภิธรรมเตียะก็อสอสงสิทธิ์เนี่ยมนัตตวะพุทธะปิฏฐะโลขอเลยสิทธิ์เนี่ยอภิธรรมเตียะรอฤกุสิทธิ์กู้จันทร์สีติเมนโนมุเกปิฏฐะဖြစ်တယ်ပေါ့အဲ့ဒီမှာအထူးသဖြင့်အဘိဓမ္မာခொနှစ်ကျမ်းရဲ့နောက်ဆုံးဖြစ်တဲ့ပဋ္ဌာန်းကျမ်းကြီးကိုစင်ရှင်သုံးသက်တဲ့အခါကျတော့မြတ်စွာဘုရားရဲ့ခန္ဓာကိုယ်မှာရှိတဲ့ဒွိတာတွေဟာ ပဋ္ဌာန်းကျမ်းကြီးရဲ့နည်းနည်းမှုအသိဉာဏ်ကပဋ္ဌာန်းကျမ်းကြီးကျယ်စလောက်လိုက်ပြီးသိနိုင်မှုဆိုတဲ့လိုက်လျောညှိထွေတဲ့စွာအားတစ်ခုကိုသိမြင်ပြီးမြတ်စွာဘုရားရဲ့ရင်ထဲမှာပိတိသောမနတ္တတွေဖြစ်ပြီးခန္ဓာကိုယ်မှာရှိတဲ့အသွေးတွေအသားတွေကအယောင်တောက်လာပြီးရောင်ကြီးတော့ခုနှစ်ပါးရောင်ကြီးတော့6သွဲတင်းတင်းတဲတဲခန္ဓာကိုယ်ပေါ်ထွက်လာတယ်ဆို ပဋ္ဌာန်းကျမ်းကြီးကိုစင်ညင်သုံးသက်တဲ့အခါမှာရောင်ကြီးတော့6သွဲခန္ဓာကိုယ်ကကွန်မြူထွက်ပေါ်လာတယ်စိတ်ကြောင့်ဖြစ်ပေါ်လာတဲ့ရောင်ကြီးလို့သူတို့ခေါ်တယ်အဲ့ဒါမှကြည်လင်တဲ့အသိဉာဏ်နဲ့ပေါင်းစပ်ထားလို့အလွန်ကြည်လင်တန်ရှင်းတဲ့စိတ်ကြောင့်ဖြစ်ပေါ်လာတဲ့ဒီရောင်ကြီးတော်တွေဟာစัจ ရသဗျာရဲ့ထူးခြားစံကျင်လာတဲ့အသိဉာဏ်အဖြစ်ပေါ်လာတဲ့အလင်းရောင်တွေဟာကွန်မြူခဲ့တယ်ပေါ့အေးဖျားဖြစ်ပြီးတဲ့နောက်ဓမ္မစကြာတရားကစပြီးတော့ဟောတယ်ဓမ္မစကြာမဟောခင်ဗာတရားမှဟောလို့မရှိဘူးဒါကြောင့်မို့ပဋ္ဌာန်းဒေသနာကိုစင်ရှင်သုံးသက်ရုံသာသုံးသက်တယ်တရားနာပရိသတ်တွေကိုဟောခဲ့တာမဟုတ်ဘူး တပည့်စကြဟာတရားဥဖြစ်သည့်အတွက်ကြောင့်တပည့်စကြတရားမဟောခင်ဗာတရားမှမဟောဘူးလို့သူတို့ဆိုတယ်နော်လူပြည့်လူလောကမှာတပည့်စကြတရားစတင်ပြီးတော့ဟောပထမဝါမှာဣတိပတနာမှာဝါဆိုပြီးဒုတိယဝါမှာရာဇဂျိုတတိယဝါမှာရာဇဂျိုစသည်ဖြင့်ထိုတို့ဒိဋ္ဌိတွေကြွားရောက် ဝါရင်္ဂလမှာသရင်သုံးပြီးတဲ့အခါခုနှစ်ဝါမြောက်မှာကြတဲ့အခါကျတော့ရသော်ဗျာဘယ်တော့မိနတ်သားကိုအဘိဓမ္မာတရားဟောဖို့နဲ့ရှင်လျားတဲ့အဘိဓမ္မာဒေသနာတော်ကြီးကိုတထိုင်တည်းနဲ့နားထောင်နိုင်မဲ့တာဝရိန္ဒနတ်ပြည်အဲ့ဒီမှာတက်ပြီးတော့အဘိဓမ္မာတရားဟောဖို့ ရသော်ဗျာဝါရင်္ဂလမှာတာဝရိန္ဒမှာဝါဆိုတယ်လို့ဖခင်ရဲ့ခုနဝါမြောက်ဝါဆိုတဲ့နေရာဟာတာဝရိန္ဒနတ်ပြည်ဖြစ်တယ်အဲ့တော့တာဝရိန္ဒနတ်ပြည်ကိုဘာဖြစ်လို့ယူရလဲမေရောကြီးနေတာကတုတ်တိတ္တနတ်ပြည်မှာနေတာဟာမြတ်စွာဘုရားတာဝရိန္ဒနတ်ပြည်ကိုဘာကြောင့်ယူရုံဆိုတာဝရိန္ဒနတ်ပြည်ဟာမြေကြီးနဲ့ဆက်ဆက်နေတယ်ဟိမဝန္တတောင်ထိပ်မှာရှိတာလူပြည်နဲ့ ညီချင်းဆက်နေတယ်လို့ဒီလိုပြောလို့ရတယ်တုတ်တိတာတို့ကြတော့ညီချင်းနဲ့ဆက်နေတာမဟုတ်တော့ဘူးကောင်းကင်ဘုံတက်တက်ဖြစ်သွားပြီအဲ့ဒါကြောင့်ဒါဝရိန္ဒနတ်ပြည်မှာညီချင်းနဲ့ဆက်ဆက်နေပြီးမြတ်စွာဘုရားဟာရွေးချယ်တာများလာလို့တွေးတော်ကြည့်တာပါဒါနော်မေတော်ကြီးနေတာကတုတ်တိတာမေတော်ကြီးကိုတရားဟောဖို့ဆိုလို့ရှိရင်တော့တုတ်တိတာတက်ပြီးတော့ဟော သို့သောနတ်တေရဲ့သဘောတဘာဝဟာအထက်နတ်တွေကအောက်ကိုလာလို့ရတယ်အောက်နတ်ကအထက်ကိုတက်ဖို့ခက်နော်အောက်နတ်တွေရောအကုန်လုံးဒီစတုမာရိနတ်လို့ဆိုရယ်လူပုံနဲ့ဆက်ဆက်နေတဲ့နတ်ဖုံတွေစတုမာရိနတ်ပြည်ကတာဝရိန္ဒနာကိုသွားလို့ရတဲ့အနေထားမျိုးရှိတယ်ထက်နတ်အထက်အောက်ဆက်ဆက်နေပြီလို့ စတုမာရိနတ်တွေဟာတာဝရိန္ဒနတ်တရားမင်းကြီးရဲ့အချံရံနေမြတ်တာဖြစ်တော့တပြေးတယ်လို့တနိုင်ငံတည်းလို့ဖြစ်နေတယ်ပေါ့နော်ဟိုးထက်ပုံတွေကြတော့သူတို့လက်လမ်းမိကြပါဘူးဒါကြောင့်မို့လို့များတာဝရိန္ဒနတ်ပြည်ကိုယူရလာလို့စဉ်းစားကြရှိတယ်ပေါ့နော်စဉ်းစားကြည့်တာတာဝရိန္ဒနတ်ပြည်ကိုမြတ်စွာဘုရားကြွတော်လိုက်ကြကပ္ပမြေကြီးနဲ့ဆက်ဆက်တယ်အဲ့တော့
ดาวรินทร์นับยี่สุราลูรีเนี่ยขบามีจีเนสสันนี่เลยฮิโมดายะตองไทยมาชีสนุมารีนับยี่สุราไอ้ดาวรินทร์นับยี่เอาชีกาซาบีลูรีเนี่ยลูบยี่เนี่ยสสันนี่เลยนัดดิบผมว่าไปผมไม่รู้นัดดิโยกรู้นัดดิเอ็งรู้นัดดิโต้รู้นัดดิสุราเรียอารมณ์ลูบยี่เนี่ยสสัน ลูรีเอ็ปปะวันจิมานัดเดชินีเรลูทรัสโซลูเรปนะนัสสุรัยชันนารีลูบ่าวมีเนลูสุรัยเลชันนารามหัวฟูลูเซียรีชีเรนัทเทมาเลเวนัสเซียรีชีเรบุนุโกจีเรนัสซีเรบุนุโกตีเรนัสซีเรชันยามยาเรนัสซีเรชันเนเรนัสซีเรสตรุมารีนัดดีฮะที่ลูบีมาสัสสะบีโรที่ชัวลูรีเอ็ปปูซอมหูโกขันยาเร แต่ชัวลูรีเนสสันนี่เลยเอรุลูนั่นดิสสับบีลูบีก็ตรีนี่เอลเวริกุยาอยู่บีโรลูบีเนตัวละกุลุสสัมมุชีเลยสดุมารีนัตดาวรินันนั่นดิเอริมาเยสอบยาฮะจอยอบีโรบีรมาเดียวฮอร์บีรมาเดียมโฮเกดี ลูกหลงกันมาพี่ปอลาเร่ว่าจ้าพี่สมมุติอยู่ยศวิยาสวรรค์กูพี่อาบีโร่โบราณีเย่สวรรค์ตัดดิ้วทุกอย่างเร่ตะกูพี่อาบีอาพี่อาเร่ป่วยยิ่งชี้เจ็บเช็คให้บูเร่เนาะตัดดิ้วทำมาสวรรค์ละกูไม่พี่อาไม่ตีพี่อาไม่ตีแต่ขนาดข้าจะรอ ที่เดี๋ยวนี้ดูยี่อี้เชิงกูไม่ตีเลยดูเรื่องช้ามาอี้เชิงสุราอูปิ้ตายาเร่ข้ามิวมาสีเร่ปอนะอี้เชิงสุราเราเนี่ยสบายเลยโบราณยี่อี้เชิงเปล่าสีเร่สุราอูปิ้ตายาเร่ขนาดปิ้ตามุลวะวันสุขกันละมาพระเจ้าปิ้ตายาเดเลยลุสุยพี่โบราณเร่เจ้าอารม ดูชมีเปล่าไหมสิราชจูมิวกับพัฒนาศาสนาเกิดราชจูมิวกับราชจูตทีกับโบราณวัดอะไรไม่เอาบุคุกิมาชีรามาบุนอนรีจัสบิลิบะเบบะดามาเล่มข้ามบุคุกิบิอะไรฟรีเต็งกับบ่เนาะฟรีเต็งกับโบราณวัดอะไรเล่มข้ามบุเดชาวัดอะไรเล่มข้ามตัวก็ ป้าทำเบ็ดบ่ไอ้ลูกป้าทำเบ็ดนี่เลยราชจูดที่อ่ะแต่ที่รีเวฟเชื่อเชื่อว่ากูเอ็มอ่ะยี่ใบดีจะไปรอยี่ชูกันสักสิบหกมีเพื่อตัวชูจ้าละอ๋อเนาะมีชูอะไรยาดาคุกิลูรีเต็มที่จ้าเราเนี่ยมีนักการนาลูรีเราตีมาแต่ไม่คุกิโดยยี่นิดนี่มาเลยเจ้าอดีตเรามีนักการนาลูรีมีชูอะไรยาดาตีจ้า เอามีดช่วยจ้ะเลยอันนี้คือการเลยเว้ยที่ฮิโมดะดาวนี่ก็สีลาเลยมีเหรอปูบีโร่อีมีอะไรอีมีอะไรลูกเข่งอันนี้ดูสมุนอันนี้ดูสุดเลยมีจิงอันตัวก็สีเส้นลาเลยมีดีอันนี้มีดกันนี่มีวิเนอันนี้ส่งมีดมาตัวบีโร่ยี่ช่วยจ้ะมีเทียนสุรา ตอนนี้ดาวนี้ก็ซีเซนลาเรจีรีซีเซนลาเยอะนี่บีโร่ถ้าเกิดตัวเรามาสีเด็ดติดตรงเทศาลีบ้ากองลงใต้บีโร่ยี่จอเรามาเมียวลาเกล้าพี่ราชยูน่ามีเทมาเมียวบาลาเรติดตรงดูคือว่าราชยูตที่ไปดันดันบีโร่ยี่ชูเร่มาดูเรื่องซะ ตุสิอาลูรีเย็นนี้ถ้ารู้ป่ารู้เช่นอันนี้กาวเวนนายอนุสุยไปดันชาบีรถตัวยี่ชูร์ยี่ชูร์เนี่ยก็ตุไปดันกูลาบีรถนี่เลยติดตรงเดิมด้วยอันนี้ติดตรงนี้กูเซตเต็มบีรถเสียดีเนี่ยเข้าจีไรเนี่ยครับที่ติดตรงหาดามันติดตรงโมกันเนี่ยสันนิกุนี่ติดตรงนี้เพียง
เอ๊ะแต่มาตําโมจีเนี่ยสันนิกุตาม้วยแจ่มพี่แล้วตั๋วเลยสันนิกุตาติตุ้งยี่ผิดนี่แหละคราวจ้ะตู้มาสันนิกุโรงนี่ปี้นี่ล่ะบ่เลยดาใบเบ้นุทีนี้ขึ้นมาตู่ก็เลยยะหันนางาก็เลยยะหันนาตู่ก็เลยตะโกสีงาก็เลยตะโกสีเนี่ยเปล่าสุญญะเด้บาตาเอ๊ะตมะฤาไม่ให้สิเด้บาตาเอ๊ะไข่นี่ไม่ให้สิปะดูตะโกสีเด้บะดูตะโกไม่สิกู เส้นๆเลยนี่ติ๋อสันตะเมย์ဆိုပြီးအဲစန္ဒဂုတုံးကြီးကိုเนาะတပိတ်အဖြစ်လှလပါကပုစင်မှာတင်ပြီးတော့ခွက်ပေါ်လေးတပိတ်ပုံစံပုစင်တင်ပြီးတော့ပို့လိုက်တယ်အဲ့တော့မွေးကြိုင်နေတဲ့စန္ဒဂုတပိတ်ကြီးဖြစ်သွား ตะไบสรว่าคั่วแผ่หมดทมิ้นซ่าได้คั่วจี้ไอ้ตะไบจี้ขึ้นมาได้อาคามาแกตะโกษิณนี่โลกมาป้อได้รู้สุดเลยว่าอตองชอบใส่ชื่อว่าลงนี่ก็เสร็จไปแล้วไซทูไซทูบีไอ้อภิอามาที่ตะไบกูฉိတ်ทาแต่แกสวนนกุษิณไอ้ตะไบกูอยู่จ้ามา ตะเบยอยู่ในเนี่ยปกโกเนี่ยตะเบตะกาอุปัตตกาဖြစ်ไอ้อยู่ในเนี่ยภาษาโหตูโก้เกมาเว้ยสู้จ่อญาไล่ตาเนาะไอ้ตู้จ่อญาน่ะกูเลยต่วยอ่ะยอราชจูမြို့มาภาษาบ้องสู้สิดาภาษาบ้องสู้สิတော့ဒီตะเบยกูอฉองยาจินเนี่ยปกโกเนี่ยแหละอะหาจิไปจูซาจ้ะโลกหลูสรอฉองยาโหไปจูซาน่ะดิอเสมันสรตลอดช้า นิพพิยะต้องပြီးတော့ฉောင်ยาจินเนี่ยปกโกတွေอ่ะบาပြောတော့ปุรณกัตตวะไกลมัคคิโกตาละอสีตาเกตากัมมละปกุระกิสสายนะတို့ไอ้นี่บาตาไกล6ခုလုံးကปกโกတွေဟာဒီตะไบโกยาโหตะเทจี้โหตั้วပြီးတော့ฉิ่กัดจ้ะဒီตะไบကလေးအတွက်เนี่ยတော့ตะโกไม่ปะไม่ยาสิเนี่ยငါတို့ตะโกရှိတာမှတ်เน ถ้าบิเมลุบ่มาตําบ่มีสิเดตะเบ้ด้วยตะโกปะไข่น่ะบ่ลุบบ่เนี่ยง่าก็เว้หลู่ว่าหลู่ซุบิ้วเสร็จเตียตั้วขอจ้ะตะเด้ก็เลยตู้สมญาติแจกกูไม่เปลี่ยนมูบะดูเว้ဖြစ်ๆก้องเงินอันนี่ตက်ไปอยู่ไหนมั้ยช้อไหนเนาะไม่ตက်อ่ะวุเนาะก้องเงินก็เว้อยู่ไหนอ่ะมั้ยอยู่ไหนเนี่ยปกโกตู้โกกว่ามั้ยเอริปยัตนาซาเอริมาคนเนี่ยติติจูซาล่ะ ဘာသာကြရရဲ့ကြိုးစားကြတာကောင်းကင်ကပြန်နိုင်တဲ့ပုဂ္ဂိုလ်မပေါ်ဘူးဖြစ်မပေါ်တော့ကောင်းကင်ပြန်နိုင်တဲ့ပုဂ္ဂိုလ်လောကမှာမရှိပါဘူးယဟန္တာဆိုတဲ့တသက်ကြွားလုံးထုံနေကြတာဘယ်သူမှတည်တဲ့ဘိတ်ကိုမယူနိုင်ဘူးဆိုပြီးတော့အလုံးဝလုံးရှင်နဲ့သိမ့်ရိုက်ပြီးပြောတဲ့စကားတွေကိုရှင်မောက္ကလန်တို့ကကြားသွားတဲ့အခါကျတော့တို့ငြိမ့်နေလို့တော့မတော်ဘူး တို့လည်းပဲဘာတကူမှမရှိဘဲနဲ့ကြွားနေရရောက်တယ်အဲ့တော့အစွမ်းတကူရှိကြောင်းတော့ပြမှာဖြစ်မယ်ရှင်မောဂလန်ကရှင်ပိန်တော်လာကိုတိုက်တွန်းတယ်ကိုတော့သွားပြီးဒီသွေးကိုယူလိုက်ပါလားအရှင်ဘုရားတကူရအိဒရယနဲ့ရှင်ဘုရားပါယူပါရှင်ဘုရားမယူဘူးဆိုရင်တော့တပည့်တော်ယူပါမယ်ကဲကိုတော်သားယူဆိုပြီးတော့ပိန်တော်လာဆိုတဲ့ ပထရာတို့ပြောရင်အဲ့ဒီကောင်းကင်ညာကတပိတ်ကိုကောင်းကင်ကနေပြန်ပြီးတော့ဝလုံးမှချိန်ထားတဲ့တပိတ်ကိုတက်ပြီးတော့ယူလိုက်တာเนาะကောင်းကင်ကကြွလာပြီးတော့တက်ယူလိုက်တာအဲ့ဒီမှာအိုးဝတ်တောင်းနဲ့ဖြစ်သွားတာအိုးဝတ်တောင်းနဲ့ဖြစ်တယ်ချမ်းသာကျွယ်ဝရရာဇဂုတ်တထေးကြီးကလည်းနေချင်းညချင်းရှင်ပိန်တော်လာဘုရားဘာသာကိုကိုးကွယ်တဲ့ ဘုရားရဲ့တပည့်တော်ကအဖြစ်ခံပြီးတော့ဘုရားဘာသာအဖြစ်ခံယူလိုက်တယ်ရှင်ပိန်တော်လာကောင်းကင်ကြွပြီးတော့တပည့်ယူတဲ့အခမ်းအနားကိုမတွေးလဲရတဲ့လူတွေကနောက်ကနေတကောက်ကောက်လိုက်ပြီးတကူပြမအောင်ပြမအောင်နေဆိုဩဝတောင်းလဲတဲ့လူတွေလိုက်တော့ဗဲထီအောင်ရောက်တော့ဆိုဝေလို့ဝေလူဝန်ကြောင်းစီအောင်ရောက်တာရောက်သွားတဲ့အခါမြတ်စွာဘုရားကဆူညံဆူညံတဲ့ဒီလူအုပ်ကြီးကဘာလုပ်ထားတော့လို့မေးတဲ့အခါ
ยศวิญญาณส่วนนี้กูพิจารณาไม่ใจผู้สมาราวผู้ใจแต่จะมุสิบองนั่งแล้วขอมีเลยขอมีเลยมันเนี่ยจำเบี้ยวรบยศวิญญาณสิบเอ็งแล้วแกเอชูชาเลยน่าจะเบี้ยวมาเล่าผู้พระเจ้าโน้นสิยศวิญญาณสูงยาวจีละดูจีละมั่วพิยาเสียจีละ เราจะรู้สิ่งที่กูไม่พิจารณาในที่แกยังน่าพิจารณาในยานะมโหผู้รู้ดูเรื่องสิ่งที่มันเห็นตัวเด็ดยานะพิจารณาในที่กูสิ่งที่มโหผู้สิ่งกูได้ไปในน่าพิจารณาที่ช่วยยานะเดียร์สามปีนี้ที่กูสุราแต่ว่าท่านเจ้าเองเอาเงินไปกูรีมาลลุยยานะยานะอะไรลลุยมีอะไรที่กูไม่พิจารณาในที่กูรีว่ายานะมโหผู้รู้เป็นไม่ถูกใจยังมั่วไอ้ที่ถูกใจไม่เอาสิ่งที่ ถ้าจะมูปรู้มาแต่กูไม่พยายามรู้จริงๆสันนิษฐานตัวเองก็เลยอาตานเนี่ยเล่าถ้าเรตัวเองต้องเว็บมาเปรียบมีอะไรสักอย่างตานเนี่ยมีเนี่ยที่นักคุยคุยอยู่แต่ตานตัวเองก็เนี่ยที่ต้องเว็บสิวเนาะแต่เดี๋ยวมาตัวเองเดี๋ยวนี้ตัวเองดีกว่าเรื่องเล่าเนี่ยจ้าเล่ากามูนี่ตัวเองดีเนาะแต่ตานตัวเองดี นี่ตัวเองดีมันเล่าเอาตัวเองสุนัขตั้งตัวเองเนี่ยมีตัวเองที่นักคุยตัวเองเสียวันนี้ถ้าเขาอยากตั้งเนี่ยมีน้ำมือด่าเลยยานี่ถูกอาศัยเด็กป้องเอริมาเยสวิญญาณสันนิษฐานตัวเองกูเข้าใจวิโรสันนิษฐานเรื่องนี้เรื่องนี้กูเยสเซมเยสเยลุงกุ้งมุเยลุงกุ้งลูกศิษย์ ยศิยองอะไรแต่ตาเนี่ยยศิเอเรเอริจ้ะสันนิษฐานอะไรเรื่องนี้เรื่องยังต่างกันอยู่วิบิขัยเนี่ยสันนิษฐานไปกูเข้าไปหรอตาเราเนี่ยเราไปหรอยานี่กูวิบิละแต่ไปกูเลยแต่ตาไปกูไม่ต้องมุยศวิญญาณวันนี้เด็กเขาเป็นยังไงเอริเชมไปนอนละจะกูพิจารณาเขาจีบี ยศวิญญาณกูไม่พิจารณาไปเป็นดาสีเราเขื่องเอาอยู่ไปหรอกแต่ชาวบ้านอะไรก็จะสังขารลาจับยันกอร์มาพิจารณาถ้ากูไม่พิจารณาอุลุไปเดตารองอารุกเว็บเนาะเอร์ตุบิญญาณเด็กเขาบอกตุเลนน่าไล่หน้ามาเวงารุก็ทารีดีลุสังเรียมมาพิจารณาจีกอร์มาก็ดูไปเรื่องสมานเนบี ถ้ากูไม่พิจารณาอารมณ์เลยเอร่าจะไม่พิจารณาอารมณ์ถ้ากูชีวิตานี่สูบีรู้จ้าจับยังจ้าเรื่องลูกก็จำพันบีจ้าราเวเนาะจ้ามาเช่าบ้างน้าสมบัติเราที่เอาไปแล้วพยายามที่เอาสิ่งของนั้นตัวก่อนมาพยายามเนี่ยถ้ากูพยายามไม่สูบเส้นที่เอาอย่างนั้นเลยครับเอริมาเนี่ยสับยาถ้ากูไม่พยายามไม่พิจารณาอันนี้ทำอยู่ยาวละ ไปวิธารมิญญาเสียมยาจะไปเรียนอยู่ถ้ากูไม่พยายามอุลุปิญญาถ้าเขาบ้านนั่นแหละเขาเดทาวิ่งเตจีเรียถ้ากูพยายามเนี่ยพยายามเนี่ยพี่อันนี้พี่เป็นลมร้อนส่ออ๋อถ้ารู้พยายามงับยาอะไรบ้างรู้ส่ออ๋อเสียมยาก็ถ้ากูไม่พยายามอุลุปิญญาถ้าวิเป็นลมร้อนวิ่งเสียมยาก็ที่สิ่งกันชูมาพอพี่มาร้อนส่อแล้วอุปมาเรื่องกูพยายามเนี่ย แต่ไม่ยี่ไปเนี่ยเดี๋ยวอุ้ยยี่สิ่งมันอะไรสิบอะไรไอ้เดี๋ยวอุ้ยยี่เดี๋ยวอดีตเดียวคุณไม่มีชีวิตเนี่ยคู่เรื่องลูกฮะไม่เป็นไม่ทันเต็มใจลูกไม่ทุกทารเลยหมดละทุกทารเลยทารเป็นแต่ไม่ยี่คู่เรื่องใครอ่ะแต่ไม่ยี่ไม่เป็นไม่ทันเต็มละส่วนอาจจะพี่เราไปเสียเมียเลยบางอาชีพเลยไอ้เรื่องลูกเองงานอะไรไป ที่ตาดนาเย่ของสองพี่เด็กงานพี่จีนพี่เราอยากเรียนสอที่จะก็ยศวิญญาตัวมาบ่าวที่เทมาพี่เนี่ยเอริมาเตจีรินเนี่ยเด็กกูพี่ไอ้โมนี่ทำอยู่ยังสิลังเกิดก่อนเนาะเราสมัยตอนที่มีตัวพี่เด็กเข้ามาแต่แกก็รอตัวเนี่ยเด็กกูพี่ไอ้เจ้าเจ้าเล่มสิว ตัวอะไรเด็กสอนเด็กบ้านมาไม่สิวแต่จ้าลงทุนนี่ระดับเสด็จแล้วเดี๋ยวมาเขายังเดามาเวเราที่เอาเมียมาโมฟูเนาะคงไรเลยเช่นเนี่ยเจ้าจ้าจ้ามาโมฟูคุยจ้าจ้าต่อมาด้วยจ้า
เออลูกเลี้ยงคนนู้นว่ามียาวเอ้ยเราไม่ชอบยาละปุระเย่สอนให้กูพยายามเองสบีตาวที่มิวเดียวกูตั้มมาไปเลยเด็กตาวที่มิวกันนั้นบะกันดะวิญญาณใส่บิวเร่ที่เป็นยิ่งมาไม่ชอบยาเด็กกูพยายามสาดเดียมยาเอริพยาเร่ขามาลูกเลี้ยงมาลงไหนเนี่ยสอนให้กูลูกเลี้ยงมาลงไหนมือสวย สั่งจะไม่ยานนักคู่จะพยายามเนี่ยพี่ป้องนู้นสั่งจะไม่ยานนักคู่สิบเนี่ยมีเนาะสั่งจะไม่ยานนักคู่สิบเนี่ยมีสุนัขตัวว่าเป็นสั่งจะอะไรสั่งจะนี่เนี่ยตัวว่ามีตัวว่าสิบเนี่ยมีอยู่จะพยายามเนี่ยขนาดกูอันนี้บีโร่ทรายอุบามาเมย์ยันลงนั่งลงเนี่ยมาจะลงอ่ะมีเลี้ยงทรายเดจะลงอ่ะยีริปันทรายเด นานเพื่อเสียใช่ไหมนานเพื่อการมีนานเพื่อการยีสั่งจิ้มแม่กูพอสองปีรอบยาเลยเสียมีสูงดูกูยาดีหาสูงยามีพี่พ่อยาด้วยที่จะกระทำวิญญาณเลยเสียพี่พ่อยาด้วยจ้ารู้อาวุธกระทำวิญญาณอารมณ์เลี้ยงลูกจีเรปุกุรีเอ็มยาสีเดมาเสียเนี่ยมีหายนู่นทันนี่เรื่องลูกที่ยาละมีเสวยนี่ลูกเว มีเสวยหาเล่นเล่นเมียเมียไว้เนี่ยข้าจะรอที่เกิดเสวยลูกที่ยาเนี่ยที่เกิดอะไรลูกมาหูฟูเอลูกเมียสอบยาสีเนี่ยมีสูงที่บีรอที่กูพยายามอยากอบยาที่กูพยายามเขาเงี้ยมาที่กูพยายามอยากอบยาอะไรเด็กบ่เอร่างกูเมียมาบีมาทุ่มเช้านาตะเชนีดีละจ้าวยามาบ่ เอ้ยยี่มีสูงดูกูพยายามอยากพยายามเนาะทุ่มเช้านาตะเชงูน่าท้องจีมีสูงน่าสวยอะไรอยากพยายามยาสบยาตะกูพยายามเลยอารมณ์แข็งแข็งเลยหากูเล่นเล่นยามยามลุกในส่วนสี่เดียวสวยเวลามาแค่เนี่ยบ่ยี่จีเว็บยาเรามาแค่ผู้มีจีพยายามมาแค่ผู้ยี่เนี่ยมีกูส่งอ่อนลุกพยายามจะร้องแข็งแข็งเลย ก้องเงี้ยมาเยอะสบยาเยี่ยมสูงดูกูพยายามอยากอุปยาบีพันเส้นทารันเนี่ยมีตาพยาปกติลูกตาพยาไม่พี่เลวบีรอก้องเงี้ยมาแต่ยากูเลยขอเลยเอ๊ะแต่กูพยายามอะไรเลยอะไรลูกพยาบีเลยข้ามาว่าจะลาบีนี่มาแต่กูพยายามอยากบีว่าจะลาบีจะเตยนี่ยาวเด็กข้าจารอเยอะสบยาบีร์มาแต่ยาขอบุยเวชสิ่ง ดาวเรนนั่นนบีอุจวาเลยจ้ะยศวิญญาณเลยอาชีเราเมียวไรท่านเนี่ยเดียร์เนี่ยฮิมุดดังว่าอุดิตาวสุดเลยนิทรเดตตาวะยศวิญญาณเชื่อว่าเอาอยู่ละเอเรียนนบีรอเลวเชื่อกูเมียวไรเด็กค่ะดาวเรนนั่นนบีเอาด้วยลูกยังนบีรอ อุดิตองเทียงอ่ะดัลลังอุดิตองอันนี้วิโรดาวรินันนบีที่อ่อนดัลลังเพราะว่านี่เนี่ยเบี้ยวไม่สวยดูพี่มันจะพัวอุดิตองเทียงมันจะพัวดาวรินันนบีมันเนาะเอร่ากูนั่นลังต้องบัวหรือเปล่านะชิลังเอร่านั่นลังไหมชิลังชาเรนียากะตัวนี้อ่ะพี่ตัวนั่นลังต้องบัวเนี่ยดาวรินันนบีเอาตัวนี้มาสวย วิรุณมาเดียวหอบเอรุจวาเลยจ้ะดาวรินันนบีสวยมีมูตองเทียมาสีเดแต่จะไม่ยิ่งไทยเนี่ยปนุกับลาเจ้าพิษาสุระดาวรินันนบีมาเอ็มจันลาบาร์เป็นอะไรก็ได้เป็นยี่สิเดเพื่อมีสวยลงกุทุสันลาบาร์เป็นอะไรเอริเอามาแต่จะไม่ยิ่งไทยเนี่ย เจ้าเปียวยี่สิเจ้าสระมาอีเป็นหมู่เปียวสิดีเนาะตามเปียวเราสิดีนะเจ้าเปียวเลยสิมาบอกแต่จะไม่ยึดใจไทยเลยสิสุภาพยิ่งเลยอีกตัวเอริเจ้าเนี่ยจีปันดูกับลาลูกคอเลยยังอ่ะปันยองเลยเอรินี่ยามยศวิญญาณเตรียมตัวมาลูกพวกเขาเดินมาบาลาเร่นัทเด้งอ่างกับเชียงเคียงไล่เด้เชียงเคียงบีรอเอริเจ้าพิษาบอกมาไทยไล่เด้ข้ามา
ยะสวะพะยะเยชุบวะสินธุรจีหาจ้าวผาเนี่ยทุนะเพ่ซ้อนเนี่ยอัญญะเปะตะเกยก็อล้นจี้ได้จ้าวผาจีเปะเปกะรินี่ถ้ายะสวะพะยะดูตาสรเราจีไม่จีอูตลอดตาวริตานัดจีมาจั่วไปแล้วจ้าวผามาถ่ายไล่ได้อาคามานัดติเยขณะโกปะมานะละอจีจีဖြစ်သွား เจ้าพญาบ่มาญัสสวะพญาโกลงจิถ่ายนี่พญาแลไอ้หยอกลายอ๋ออารมณ์ณัตติหาตะคณาลีด้วยมาสุเวลาจ้ะญัสสวะพญาเยเล่ยะเบ็ดมาตุติฏะณัตติเยกะนัมเม้นผิดนี่เดเบรอจีผิดแค่ผู้เดตันโตฏิฏะณัตตาหาญัสสวะพญาเยเล่ยะนำมาพีณมาลาพี่แล้วชิโควะชะพี่ถ่ายเน ตุ๊นอกนั้นมาไอ้นั้นก็ဆိုတော့ณัตถาถ่ายเนี่ยနောက်ပြီးလက်ဝဲပဲနားကအင်ကူရဆိုတော့ณัตถาถ่ายเนี่ยတခိုးကြီးတဲ့ณัตติဟာတဖွဲ้ပွဲနဲ့ရောက်လာကြတာเนาะလူတွေလိုပဲณัตติဟာလည်းသူ့အစင်တန်းနဲ့သူ့ရောက်ပြီးတော့မြတ်စွာဘုရားကိုဝန်းရံလာကြတယ်မြတ်စွာဘုရားပြီးတော့တရားဟောတော့မယ်ဆိုဝန်းရံပြီးတော့အားလုံးဟာဆက်ကြဝလာ မြားစွာကနတ်ပြမာရီဟာစူဝေးရောက်ရှိလာပြီးတော့ပိဋကတ်ကြီးဟာတခဏလေးအတွင်မှာအလုံးကိုကြီးမားလာတဲ့ပိဋကတ်ဓုရှိရောက်ရှိပြီးတော့လာခဲ့တယ်အဲ့ဒီရောက်ရှိလာတဲ့မှာအဖြစ်ပြက်နှစ်ခုတိတိတသာဖြစ်တော်တာဘာတော့ဆိုရင်မြတ်စွာဘုရားရဲ့လက်ရပဲနှမအနိနာမှာထိုင်းနေတာမေတော်မိနတ်သာ တန်တုတ်တီတနတ်အဲ့နောက်နှမထိုင်းနေတာအိန္ဒကနတ်သာအဲလက်ဝဲပဲမှာထိုင်းနေတာနာကအင်ကူရနတ်သာအမတ်တရအဲ့လိုထိုင်းနေတာတကိုးကြီးတဲ့နတ်တွေလာတဲ့အခါမေတော်ကြီးကိုအလုံးအလေးစားကြတယ်ဖခင်ရဲ့မေတော်ဖြစ်ခဲ့တယ်ဆိုပြီးတော့သူ့အနေနဲ့ကလည်းပဲတုတ်တီရနတ်ပြေမှာနတ်မဲမယ်လေဖခင်မဲသူက ဒါကြောင့်နတ်တွေအလုံးကသူ့ကိုကာရဝပြုကြတယ်ဖခင်ရဲ့မေတော်ကြီးဖြစ်ခဲ့တဲ့ပုဂ္ဂိုလ်ဆိုပြီးတော့ကာရဝပြုကြတယ်အတူနားမှာထိုင်းနေတဲ့နောက်နာကအိန္ဒကနတ်သားကလည်းဘုန်းတော်ကြီးချီးမားတဲ့သူကလည်းအဲ့တော့နောက်လာတဲ့လူတွေထပေးနတ်တွေကိုထပေးကြအောင်လို့ဟိုအင်ကူရဆိုတဲ့နတ်သားကတော့သူ့ရဲ့တကူကြီးတဲ့နတ်တွေလာတဲ့ကသူကနောက်ကိုဆုပ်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 ပေးလိုက်ရတာ ဖះနဲ့ဆက်နေဦးဇလာတော့ဝေးတဲ့နေရာရောက်သွားတယ်အင်ကူရနတ်သားကတော့ဖះရှိမှကြောကြောမောမောသူဟာတကိုးကြီးတဲ့နတ်သားဖြစ်ပြီးတော့သူ့ရဲ့အစွမ်းတကိုးနဲ့သူကယက်တိနိုင်တယ်တော့လူတွေလူပဲပေါ့ရှေ့ကမထိုင်ဝန်းတဲ့လူရှိတယ်မထိုင်ရဲတဲ့လူရှိတယ်နောက်ဆုံးသွားတယ်တကိုးကြီးတဲ့နတ်တွေလာရင်ဖဲဖဲပြီးတော့ပေးလိုက်ရတယ်အဲ့ဒါကိုချိန်ပြီးတော့မြတ်စွာဘုရားတရားတော်ဘုရားခေါ်သေးတယ်အဲ
ไอ้เนี่ยกันนาตาช่วยมาเบี้ยวตรุลุกขึ้นเลยกูต้องกำมุนนักขู่กูเบี้ยชาแนลนี่เลยเอ็งกูรันนาตาสันนิจจาวลูจีรีปีเกบูเลยเอ็งกูรันไอ้เนี่ยกันนาตาก็รอเสียนุโรดะส่งงานลาเรขามาสนุสนลองเกบูเลยกูดูเนี่ยนาตาพี่เลยเอ็งกูรันนาตาก็รอลูจีจีเจปีเกเลย แต่เมื่อตุลูลายอสาเรปกุริยังอาบัติลาดอมลงเนปกุริเอเนกันนั่นได้สนุสงุลเลขายาสีเรปกุอัดเกยยานาปกุยิสอที่กุดุเยเชิงวานนักขู่ลงกุเปียชานาตัวเอร่าจามุเมียสอบยาสันมูนาบิวบิโรดานากามุลโลเดขามาจุยเชียมาพิเดสุรากุฮอเกเรเอ็มฮอบิโรมาอวิรมาเดียกุ สับปีโร่ปริดาสูญีเรียกมากุฎลาดามาอกุฎลาดามาพยากรดามาสุรังสัตย์เดียมีโร่ข้าวเส้นนี้มาดีกันเลยชาบีโร่ปัจจันทีอ๋อบีร์มาดีอารมณ์เดจันบีเดจันสับปีโร่ขอดอระเนาะขอดอระเอรุลูยามาบีมารอดตัวบีโร่ยีทาร์เร แต่ไม่ต้องนี่วิบิงอ่ะทวารตาเยสีสว่าแต่ไม่ต้องนี่จังหัวรัศนีวิบิงจังหัวรัศนีเนี่ยสวี
ชิปองกูเสกูโอ้ด้วยเช่นบีโร่พอบีอาทาร์เองก็บีอาเลยสิเอรู้ยศวิยาฮะบีโร่มาคนเดียวกันวันนี้มาฮอร์เร่ฮอร์เร่เช่นมาลูบีกูเลยเว้ยยศวิยาสงสารใจนั่นเป็นยาบีสุ่ยลูบีกูจ้าตัวเร่ลูบีจ้าตัวเร่เข้ามาในวิทยุพันธุ์เงี้ยบีโร่ เดี๋ยวเสร็จแล้วเราขอดันจะขอหนีเด็ดเนาะคุกเก็ตเสร็จพูนทากันเดี๋ยวนี้มาบอกเสร็จไปขอหนีเด็ดเนาะเดี๋ยวสบายสิกันลูกยี่จ้าตัวเร่เนี่ยมีได้ยุกับเดี๋ยวขอหนีเลยสิผมนึกว่าชีวิตดีพิมีเรนนั่นเด็ดตีร้านเลยจันนี้นั่นเด็ดไม่ได้เลยเดี๋ยวสบายงูดูชีนี่เร่เวทเนี่ยเดี๋ยวสบายเราไม่รู้ นั่นเองมูดเอาเลี้ยวท่านเองส่งงานยังจ้าเลยเชื่อมโอ้คนเองลูกจีบยังจ้าตัวเลยมีเอาจ้วงสุดเลยยามาเยสอบยาส่งคันเองส่งคันเองสมัครคันบีโร่โนราเยียบีมาทายบีโร่สมภูมิเลยเอรีเนียมาเยสอบยาจ้าลาเร่เนรัยลาบีโร่วุจิวงเอบิวระเอ็กซ์ดาวก้าเลี้ยรอยังชินดาริบุตรามุทิมยา พยาวูจิวงเอลาบิวเร่บิวเร่เชยมาเยสอบยาที่นี่ปารียาฮอเกเร่เบียนิเบทีฮอเร่สุรังกูดูจูบพิโอทางเอร่าเอรีพิโอทางเอร่าเยสอบยาฮอเร่บีรมาดิอาโกชินดาริบุตรังนายุมาดาบีตุยเอ็ดเวงอาญาโกที่บีรมาอุตเตมเบร์ฮอเร่เนียนิสาบิเตมเบร์เอรอสุนุรังก์เยสอบยาดาวรินันนบีมาฮอเร่บีรมา ลูกยี่กูชินดาริบุตรอาเบียมยาฮอร์ทากันลูกชินดาริบุตรังก์ชาหนังอาญาโกฮอร์เอบีดมาลูกนบีมาฮอร์เอบีดมาเนี่ยลูกยี่มาฮอร์เอบีดมาเนี่ยมิวสุราบอทรลาเกล้าเพื่อนนบีมาฮอร์เอบีดมาก็ลงเจ้าวันบีลูกยี่มาฮอร์เอก็ไม่เจ้าไม่เจ้าลีเวตัวบ่อยนี่ฮอร์ ไอ้รู้ที่วิรมาดีดนะนักคุ้มจะรู้ฮะยศวิญญาณดาวรินันนับยี่มาฮอบิสินดาริบุตรังกูลูบีมาเจมบิโอเอเร่เอรังกูสินดาริบุตรังกัตเต็มบีเร่ดาวรินันนับยี่มาเลยวิรมาดีกงที่เรียนอยู่ลาวีนีมาวิรมาดีกงโอ้ไหนเนี่ยลูบีก็วิรมาเต็นนังอะไรเว้ยดีกงโอ้ตัวอะไรแต่จะมู ลูกยี่มาบีรมานับยี่ก็บีรมาที่เนื้อคู่ดูเรื่องจะเชยเนี่ยพิเศษเลยลูกพี่ตัวโตเจนเช่ประมาณนั้นเป็นกบยาชนะนั่นที่ฮอร์เรบีรมาที่เนี่ยสัตย์ยาเราเจนมาเจ้ามาดูราเรื่องสวยเนื้อสวยยาสกัดยาอะไรมาดามตัวเด็ดตัวโต ดูเรียเทงองเทนี่ไปดูนาเลยมั้งมั่วฟูเนี่ยสบายเหรอสกาลอมปีตาเลยปีตาลูกอารมณ์น่าท้อเราเนี่ยสบายนั่นดีกูฮอร์เรบีรมาดิอาโร่ลงเจวอมบีต้องลาจ่าลูโลกันเนี่ยต้องลาจ่าฮอร์เช่นนั้นบุตรเต็มบีไล่เดียบีรมาดิอาไม่เจ็บไม่เจ็บกันเลยแบบเช่นเดียวเจ็บยิ้มเขาฟู ตัวลูกยี่มาฮอร์เรบีรมาดับยี่มาฮอร์เรบีรมาอันนี้ชาวอาเวโนกบยาชนะมุมชิวดูสวามาเพี้ยนเอรีบีรมาส่งตัดเด่นนี่บีรมาเนียมยาขาลูกที่ดูสวามาเพี้ยนเนาะแต่ในสัญญาดีนี่เตรียมลาวีนี่ฮะเตรียมลาวีนี่ยาวใจยาวใจบีรมาเนียมยาขาสุรากูมาตาชายาเพี้ยนเนาะบีรมาฮอบ เออวิรมาฮอบีแสดงว่าเราจุดเราแสดงว่าเราวินิมามยศวิญญาณลูกยี่กูเป็นเส้นละไหมเป็นเส้นละไหมลูกสุเรฆามาแต่กูอยากได้หาเบื้องกูได้ยาวลาจาร์เรลูรีฮะยศวิญญาณนับยี่กับเป็นจ้ามาลามาเช่นตัวลูซูมาเขวบูยศวิญญาณจ้าลามาเวผู้บีมาลูซูเขวเมสุต้องรันดีสองสายเนจาร์ ตรงนั้นดีดีสองสายบีโร่ไอ้ที่กูพยายามจะพยายามเนี่ยมาเว้ยลูกโอจีฮะสักขันชาบีโร่นี่จ้ะไอ้เรื่องว่าเราจะวิสัยมีสอบยาพยัญจรมีสุรชิมามอกลังกูมีจ้ะเลย
ရှင်ဘုရားတဲ့မြတ်စွာဘုရားဘယ်တော့ပြန်ကြွမှာလဲကြွလာတဲ့ဘုရားနဲ့တွေ့ပြီးမှသူတို့ပြန်ညမယ်အိမ်မပြန်ဘူးဆိုပြီးလူတို့ပြိဿကဆွဲကောင်းကောင်းနဲ့ဆောင်ကြတယ်အဲ့ဒါကိုရှင်မောဂလန်ကမြတ်စွာဘုရားစီတော့ရှောက်အောင်ပဲပြီးတဲ့ခါကျမှအကြောင်းပြန်မယ်ဆိုပြီးရှင်မောဂလန်ဆိုတာတကိုးရှင်လေတကိုးရှင်ဆိုတော့သူကသူ့တွားတဲ့လမ်းကြောင်းကို အလုံးမြင်အောင်ဖန်တီးပေးထားတယ်ကြည့်မယ်ဆိုလို့ရှင်ဟုတ်လားတတိပီးရှင်တွေကမြင်နေရတယ်လို့ပေါ့သူကတကူဖန်ဆင်းပေးထားတယ်လူတို့ပြိတ္တကြီးကဖျားစီကိုရှင်မောဂလန်သွားတာကိုမြင်နေရတယ်မြင်းမို့တောင်းခြေကနေပြီးမြင်းမို့တောင်းနဲ့ဖောက်ဝင်ပြီးတဖြည်းဖြည်းမြင်းမို့တောင်းကနေမြင့်တက်သွားပြီးမြတ်စွာဘုရားထိုင်တော်မူတဲ့နေရာနာအရောက်အောင်ခြေထောက်ကို ဥတိုက်ပြီးတော့ပေါ်လာတဲ့ပုံစံမျိုးလူတွေမြင်အောင်ဖန်တီးထားခဲ့တယ်။ရရှိမောကလဟာအခုလူမြို့တောင်တင်းကနေပြီးတော့လူတွေမြင်အောင်ဖန်ဆင်းပြီးတော့မြတ်စွာဘုရားကိုသွားလျှောက်တယ်။ရှင်ဘုရားလူပြေပဲတော့ပြန်ကြွမလဲ။အဲပြီးဒီမှာတရားဟောပြီးသတင်းညွှန်လာပြီးနေပဲလူပြေကိုပြန်ကြွမယ်နေပိုင်းမှာပြန်ကြွမယ်။ ဒါဖြင့်ဗျာလူရုပရိသတ်တွေကအရှင်ဗျာကိုစောင့်နေကြတော့လူတွေကအရှင်ဗျာလူပြေကိုပြန်တဲ့အခါမှာဘယ်မှာအရှင်ဗျာပထမဆုံးကြွမှာလဲဆိုတော့မြတ်စွာဘုရားမေးတယ်။သာရိပုတ္တရာဒီနေ့ဘယ်မှာဝါဆိုလဲလို့ဆိုတော့စင်သာရိပုတ္တရာကသင်္ကတမြို့မှာဝါဆိုပါတယ်ဆိုတော့ဒါဖြင့်သာရိပုတ္တရာရှိတဲ့နေရာငါလူပြေကိုဆင်းမယ်လို့ သင်္ကသဆိုတာဒီကနေ့အနေနဲ့အိန္ဒိယမြေပုံရပြောမယ်ဆိုလို့ရှိရင်နိယုဒေလီမြို့နာနီးလို့လို့ဆိုတယ်အဲ့ဒီမှာရှင်သာရိပုတ္တရာဝါဆိုတော့မြတ်စွာဘုရားအဲ့ဒီကြွမယ်လို့ကြွတဲ့အခါမှာလည်းပဲတရားမင်းကြီးကအစီမံတစ်ခုလုပ်တယ်ဒါဝိဒန်နတ်ပြေကနေပြီးတော့လူပြေထီအောင်စောင်းတန်း၃သွဲဖန်ဆင်းလိုက်တယ်စောင်းတန်း၃သွဲက လဲရဘက်ကစောင်းတန်းကရွှေစောင်းတန်းလက်ဝဲဘက်ကငွေစောင်းတန်းအလဲကောင်ကဗရမျောင်းစောင်းတန်းအဲ့တော့တာဝရိသနတ်ပြေကကြည့်လို့ရှင်ရွှေကလဲရငွေကလက်ဝဲသင်္ကသမြို့ကကြည့်လိုက်မယ်ဆိုရင်လက်ဝဲလဲရပြောင်းသွားပြီနော်သင်္ကသမြို့ကအောက်ကနေကြည့်တဲ့အခါကျတော့ရွှေကလက်ဝဲဖြစ်ပြီးတော့ငွေကလက်ရဖြစ်သွားတယ် အပေါ်ကကြည့်လို့ရှိရင်လက်ဝဲလက်ရတခုအောက်ကနေကြည့်သို့တော်တရားမင်းကြီးကဖန်ဆင်းတာတော့လက်ရကရွှေလက်ဝဲကငွေအလဲကောင်ဗြဟ္မဆောင်းတန်းဆိုပြီးစောင်းတန်း၃သွဲတရားမင်းကြီးကဖန်ဆင်းတယ်အဲ့ဒါကိုကြောင်းပြုတ်ပြီးတော့လူတွေဟာတာဝရိန္ဒာဘွဲလို့မြင့်မို့ဘွဲလို့ဆိုပြီးလုံနေကြတာပေါ့နော်စိတ်ကူးပြီးတော့လုံနေကြတာဖြစ်တယ် မြတ်စွာဘုရားကစောင်းနှံသုံးသွယ်ကနေ့ပြန်ပြီးတော့ကြွတယ်လို့တရားမင်းဖန်တီးတဲ့ပုဂ္ဂိုလ်ကတရားမင်းပဲမြတ်စွာဘုရားကအလဲပရမျာစောင်းနှံကကြွတယ်မြတ်စွာဘုရားရဲ့လက်ရဘက်မှာဘေလူကပန်ဓုဆိုတဲ့နတ်ဆောင်ကြီးကိုပိုက်ပြီးတော့ပင်စသီခါကစောင်းကလေးတီးပြီးတော့တခြင်းသာအေးအေးနဲ့မြတ်စွာဘုရားကိုပူဇော်လိုက်လာတယ်နော်ပူဇော်ပြီးတော့လိုက်လာ မြတ်စွာဘုရားရဲ့လက်ဝဲဘက်ကတော့တရားမင်းကြီးရဲ့ယထာမောင်းနဲ့မာတတိဆိုတဲ့နတ်သားကမြတ်စွာဘုရားကိုခြံရံပြီးတော့လိုက်ပါလာတယ်။အဲ့ဒီမှာငွေစောင်းတန်းကပြမပရိသတ်ကဆင်းတယ်။ပြမကြီးကလည်းပဲမြတ်စွာဘုရားကိုထိပြုအုပ်မိုးပြီးတော့မြတ်စွာဘုရားကိုခြံရံလိုက်ပါကြတယ်။နတ်တိမာတတိတို့ကလည်း သာမီးရကြိုင်ပြီးမြတ်စွာဘုရားကိုပူဇော်ဝင်နေလိုက်လာကြငွေရွှေစောင်းနှက်ဘက်ကတရားနဲ့နတ်တွေအလုံးကမြတ်စွာဘုရားကိုခြံရံပြီးလိုက်လာတယ်အဲ့လိုကြီးမားလာတဲ့ဆန်းပြလာတဲ့အခန်းနာနဲ့မြတ်စွာဘုရားဒါဝရိန္ဒနတ်ပြေကနေပြီးတော့လူပြေဘက်ကိုဆင်းသက်လာတယ်ဆိုတာကိုပါဠိစာပေမှာဒေဝောရောဟဏတဲ့ဒေဝောရောဟဏ နတ်ပြေကလူပြေသူဆင်းသက်ခြင်းလို့သူတို့အဓိပ္ပာယ်ရတယ်နော်။စောင်းနှံဆိုတာခြေကားကိုပြောတာပဲ။စောင်းနှံဆိုရင်ဗမာပြေကတော့ဟိုဖျားရှိကနေ
ဟိုအမိုးလေးတွေစင်စင်လောက်ထားလာမှာစောင်းနှန်းလို့ထင်းနေကြတာမန်းစောင်းနှန်းလေးကားစွာတိကတိတိကိုပဲပြောတာပဲနော်တိကတိတိတိကတိတိကနေပြီးတော့မြတ်စွာဘုရားတထည့်ချင်းတထည့်ချင်းတလန်းချင်းကနေပြီးတော့လူပြည်ကိုခန္ဓာဆံပြားစွာကြွားရောက်ပြီးတော့လာတာအဲ့ဒါဒီသရဉ္ဇလဗီနေပဲဖြစ်တယ်ပေါ့အပြီးတော့မှာဟောလို့ပြီးဆုံးသွားတာလေဒီသရဉ္ဇလဗီနေ ဒါဝိဒန်နဲ့ပြေကပြန်ကြွလာတာလေဒီသရဉ္ဇလဗီနေဖြစ်တယ်ဟုတ်ပြီမြတ်စွာဘုရားကသင်္ကသမြို့ပထမဆုံးစောင်းနှန်းလေကားဦးရောက်တဲ့အခါကျတော့လူပြည်တွေကပရိသတ်ကြီးကကြိုးစုံနှုတ်ဆက်တယ်အဲ့ဒီမှာဘုရားကိုပထမဆုံးနှုတ်ဆက်ခွင့်ရတဲ့ပုဂ္ဂိုလ်ကမြတ်စွာဘုရားရဲ့တပည့်အကြီးဆုံးဖြစ်တဲ့ရှင်သာရိပုတ္တရာပဲဖြစ်တယ်ရှင်သာရိပုတ္တရာဥဆောင်တဲ့တန်ခါပိယိတ္တကမြတ်စွာ
ยาสวาบยาอุสามีอันนี้จาระไปยิ่งตัดดีรู้อารมณ์ยาสวาบยาอุจูจูแก่จาระเอริเทียมมาพี่ยามาลูกมีอะไรก็มีมูเวรู้เนาะมีมูบีทอมเวรู้สบิโรลูกจาระเอริเซนลาวลูกจาระพี่ใช่ก็ชิมันบีรู้ยาสวาบยาอุปุโสเรสุเรมีมีมูเวสุระยามาบีมีทอมเวโฮเชียเก่งอะไรก็ดีกันเนี่ยกันเนี่ยเชียนบีรู้ มีทอนยาละตรีนี้จะทำมั่วกันดีกันเนี่ยขันดูคอเลยอะไรกันดีกันเนี่ยขันมุดจะทำในป่วยรู้ตรีนี้มีทอนป่วยรู้สุราพยายามกูมาโกงคนนู้นอ่ะนั่นดีกูปุ๊บสอเรป่วยดีแต่จะมุ่งพยายามมีอะไรดีเลยโดยอะไรมาที่เลิกอะไรมีทอนเนี่ยนวดนวดเองเอาดีมีทอนเนี่ยไอ้นั่นบางคนเชื่อเลยก็ไล่มีทอน พยายามทนเองสวะได้แบบดีนั่นดีกูมีผู้สอนเรื่องปุ่นแบบนี้รู้เรื่องมาไอ้เนี่ยทนยากเอ้ยลูกทีนี้เราได้แบบเสียชีวิตทนนะยาสับยาเองก็โน้ตเองก็อายุยืนบีโร่มีเนี่ยผู้สอนจาเรนด์ทีนี้เราไม่ทนเมื่อสวะที่ปุ่นจานเนี่ยพี่บอกเลยเอริมาบีสับยาก็พี่ตาเด็กแก่จีไรลูกสิ ไอ้พี่ตาเทมาตั้งอะไรเรื่องมานั่นไม่ชี้ส่งปกุอ่ะประตูเชนได้หรอสิฉันฉันมองกลางเชนฉันมองกลางเด็กกูเชนโอ้เด็กกูเชนสุดรอดูนั่นไม่ชี้ได้ปะตัวส่วนกูพี่อ่านไหนนะสุดรอดูดีเทนชี้ได้ปะดูดีฮะฉันมองกลางฉันมองกลางเนี่ยนี่ละเด็กกูชี้ได้ปกุนี่เนี่ยฉันตาลีปุ่นตระก้าปัตมาสุมยาสวาบยาโก้อุตัยคุณยาบีเม เส้นตาลีบูตระจารอเทวีรมติจาวเนาะแต่การลีพิจารณาเนาะดูรีเรื่องอะไรเว้ยนั่นไม่จีเรตมาดีกันดาวอมีตมาดีกันเรตตาเรมัธยจีเรตุยเรกะมันก็อยู่รำมาใส่จาวสวาสีเลยเนาะเอรุลูพิจเดอเนธาวิวดูรีฮะสมองกลางหัวดาวไว้องเนจาวิเส้นตาลีบูตระจารอติพามะพิวตุดูพิจเอริบีตัจจิฮะแต่กูเชื่อ เทียนจีเลสามูสวาพิจเส้นตาลีบุตรราชาโรเป็นอากุโรยิมันละมติบูเรตโตอาโจอันละเรกุโรยิลาโตทเวจิลาโลอมินิจาลามติบูพามาบดีเรกุโรยิลาเดกูมิชิเรกุโรยิลาโลทุรุเทนิจเอริโลปิยิตามาเส้นตาลีบุตรราชาเนียนสวนยันสาวมติจาวเดกูเชนสุรากาลุดิเทนชาเรลีปิญญาเชนสุรากาลุดิเทนชามุบิชิวดามาเม เอ้าจะโอ้ดูสิงโอ้ดาวเนื้ออุกมาเปิดทาร์ดาวนี้เรื่องวิเรียมีอะไรนี่ดาวนี้เรื่องมีนี้เรื่องวิเรียมีอะไรว่าดาวนี้ดาวเนื้อข้อจ่าปีนี้เส้นจะรอดาวเนื้ออุกมามาเบื่อสาเกเนื้ออุกมาเปิดสาสุระสาอะไรมาไม่ใช่เว้ยเนี่ยถ้ามีบัวเรามาสามาบาร์เรนี่อายุสี่ล้านสมศรีเนาะ บาเฮเนี่ยพี่เห็นเขาดมาเว้ยชูเวลีดมาซาลีบามางั้นจีจีเลี้ยมายาดาสีละเนาะชูลีดมาซาลีขมันลีเรลีซามาบายเป็นปอบเย็บเย็นโอ้ตากูยูรู้ว่ารู้เรื่องมาซาลีเทมาปูวิรตาวกองเอรุลูซาสุระก็ไม่มีอาเวเนเฮเนมาเลตุปาร์เร Sāsīyātāo sīyārīrīmāna kolondūpārī. Thāyīvētūkā kūtīmā bjāvū.
ไอ้ยาตาอันนี้เนี่ยตาตู้เว้นนี่ล่ะถ้าจะว่าเปล่าจ้ะเลยมั้งนะประมาณนี้มาไอ้ชิมาเดียวก็เปล่าเลยสารีเวทาเวียเลยเห็นขนาดเนี่ยกูน่าเวทข้ามมาไม่ใช่อู้เลยสามสามยาสารีกูไม่ชิวเห็นขนาดเนี่ยไปกูเนี่ยสิแล้วตู้มาไปเลยปอบเจ็บเจ็บเช่นเดียวแล้วปีนี้เช่นเนี่ยตัวสารีกูประมาณดูเลยตู้มาไปปอบเจ็บเจ็บตู้ป้ามาลีเน็ตเลยถ้าจะว่า ปีนี้เชิงอุตสาหเนี่ยอุปมาปีเลยแต่กูเชิงเดียวเต่าเนี่ยอุปมาปีเลยเต่านี้หาดูเรื่องการเงินเนี่ยดูเรื่องการตีเลยซาจาร์ดูเรื่องมาตีโจโจ้พิจารณ์เลยตัวสามบ่ายบ่ามาอย่าทำชิบูไอ้รอบนี้สบายกันซาเนี่ยล่าสุดนั้นดูเรื่องเสด็จได้บอกเรื่องมาที่นี่เลยส่วนอีตาดีเรื่องที่พี่ได้จะมาปล่อยเช่าเอาสูบีร์ เบิดาอารมณ์เนี่ยมันยังสบายมีคนนี้มีดตอนเดวันนี้พี่นายเนี่ยมีคนตระกูลนี้พี่นายเนี่ยมีคนนักงานนี้พี่นายเนี่ยมีคนอาไม่ยันอะไรพี่นายเนี่ยมีคนนี้มีดมีรับพี่นายเนี่ยบุกุรีปอยาเสด็จได้รีบอุตระมาพี่นายเนี่ยมีคนมีอะไรเด็กครับดูมั่งพี่นายเอจ้าเสด็จได้รีบอุตระว่าแบบพี่นายข้าเอรีเดียจ่อวิโร พยายามมาพิจารณาเนี่ยมีคนทบกุมมีอะไรเดี๋ยวพยายามมาดาพิจารณาเนี่ยมีคนทบกุมมีอะไรเดี๋ยวมีอะไรเดี๋ยวฉันได้รู้ด้วยว่าเบาเดี๋ยวทุกอย่างสอบยากะเพื่อชูดองะเพื่อเจริญเลยสุดเลยยาสอบยาเยี่ยที่ชีวิตเจ้ากูตอนนี้พิจารณาเลย สวัสดีย่อสวัสดีครับมีอะไรเดี๋ยวสีดาสุเรศิษย์มีเรื่องมีกงมาถึงขนาดเดิมมาลุสุเรศิษย์ยามมาดีกุติสีน่าเลวีพิเดียหันดาติสีน่าเลวูจูซานนิเซพิเดตอนนั้นเด็กรักกันน่ากันยานตอนนั้นเด็กรักกันน่ากันสุเรศิษย์ขับปุ๊กเอริปุกุรีเอจินเซนต์คู่เนปัตเตวีโร ยศวิญญาณมีอะไรเด้อมีอะไรเด้อค่ะฉันได้ยินบุตรละก็ตุกุเรนเลยยังหันดาสุรอภิเษกุรอภิเษตเด้อทุกตัวยศวิญญาณภิเษจินาก็ขันนาชูรองาภิเษจินาละอายรนาชูรองาละทัศชูรองาละลุสเขาเนี่ยมาดูเส้นทางนี่เวชูรองาภิมาเยศวิญญาณสันนันเองกันนี่มันเลย ไอ้ที่เส้นทางนั้นเนี่ยมีสัพยาต้องยิ่งแต่ยังไม่กูน่ะพี่ไม่ทันละจันเนี่ยกูรอดีกันหรอลงว่ากูไม่ตีละเส้นทางที่พูดละก็พี่เลี้ยวรอดูยิ่งมีเลยตัวโตเผื่อชูรองก็พี่ยังไม่เลี้ยสระไม่ตีลูกพยายามต้องยิ่งไม่ได้ต้องใจเสียบีรอนี่ได้พยายามพี่ในเนี่ยไม่กูเราสมัยมีสัพยาก็ ผู้ดำมีดันดีตาริบูดาตมนุปตาหิสุบิโรขณะงาวาชุรองาพิเคลายเดียกามาตุฮาบะสุมาไซโนเวเนไซมาไซมาดวาเวยะสวยากุเชนเชนเลนีเจ็บเจ็บดำดำโกนุมุเชนเลนบียะสวยามีเดมีกงุพิเชนบีไลในเนปอเอริจารมา ไปยึดจีกันเล็บช้าขาเลยอ๋อที่กูรออย่าจะเก็บปัญญาจีเรปกูว่าละพยายามมาพิจารณาเนี่ยไม่ก็นอนดูพิจารณามาล่าสุดวิโรฉันได้รู้ด้วยคงนิ่งเด็ดถ้าจะมูที่นี่ฮะปัญญาเสียนี่คงนิ่งทุกพอเรนนี่ดูพี่เอามาส่วนเนี่ยพี่เอาดูยาอ๋อปัญญาเสียสี่จีตัวเลยสี่จีอ่ะเราไปใช้ส่วนทาร์ทาเราไปจีจีไม่ดีไม่มีอยู่ปัญญาสิบปกูฮาเลย ตุ้มยังก็ไม่มาตุ้ยพี่จะกามาช่วยผู้แต่กูเชื่อเนี่ยเราไม่เข้าผู้ดูดีเช่นชาจ้าจ้าจ้าเลยเออดีนี่เองมาเดียดีวิรุฬานิมยาข้ามาทุชาร์เอพี่เบียดีลงเอเรนในบ้านเราชาวยาจวะพี่เบียเคเรศุระปุระวัดเอาเงินตุโรเซนีนี่เนี่ยมาตาจ้าอย่าง ที่นี่ดีที่อ่างหูเช่นชาวบีโร่เขาจะรับเชื่อมาเลยที่อาเชกินตุโรเซมเรด้าบ่าวโน่วิรุฬานิมยาข้าชาวศิลาเรียนชาวศิลาเรียนที่พิพิธเดียวมาด้านนายอยู่ชาบี
Abirma, Sura, Yasavia Hore, Abirma, Tavarinda Nabima Hore, Yasavia Hore, Abirma, a change of go, Lubima, Sendari Budraga Hore, Tajamu, Nabima Hore, Abirma, Lubima Hore, Abirma, Namushi, Surago, Matajavo, Yasavia Guramia, Tavarinda Nabiga, Abirma, Diawe, Piso Neka, Trenio Lavinima, Sound and Dondo Epsi. ดาวนี้นั้นนับญาติพี่ติงกันตาမျိုးที่အောင်จั่วเส้นลาเกเรสุเรทีဖြစ်ๆတွေကိုမှတ်သားပြီးဒီနေ့ရောက်တိုင်းဒီနေ့ဟာဝိရမနေမြအခါဖြစ်လို့ထူးခြားတဲ့နေမြအဖြစ်ရှိခိုးပူဇော်ခြင်းအဖြစ်ဘုရားနုဒတိဓမ္မနုဒတိဆိုတဲ့ကုသိုလ်တွေတိုးပွားရရှိကြမှာဖြစ်လို့သူတော်စင်သူတော်မြတ်ပေါင်းတို့အားလုံးဟာ ทีนี้ยောက်ได้ยောက်ได้กุตุเตียตุบวาตรีฐาวีโจษาอัธุ่นနိုင်ญาပါစေกุนตรีสาธุสาธุสาธุมิตรปูยอตัตวะอัญญาสวาตัตวะอัญญาสวาปิยังกวาปิยังกวาฉันทาจะวาสิฉันทาจะวาสิตัตวะอัญญาสวา ဘိယံကွာချမ်းသာကြပါစေချမ်းသာကြပါစေမေတ္တာရေးချမ်းမေတ္တာရေးချမ်းသုံးငါးဖြံသုံးငါးဖြံရင်းချမ်းကြပါစေရင်းချမ်းကြပါစေသက်ရှိကြမ္မာသက်ရှိကြမ္မာစိတ်ချမ်းသာစိတ်ချမ်းသာလူရဆန္ဒပြပါစေလူရ သေရှိဇမ္မာသေရှိဇမ္မာစေချမ်းသာစေချမ်းသာဒုယဆန္ဒပြပါစေဒုယဆန္ဒပြပါစေဖောလန္တသုခပင်္ဂဇမေတ္တာပုန်နေဣန္ဒုသင်္ကမမနောတရတိသဗ္ဗေတံဘဝယံဒုသူကနကမေတ္တာပုန်နေဣန္ဒုသင်္ကမ สุบังพุอมิตรตะหุยอมอยู่ปวงเวลามินเนยอมเยเสยยมบ้องสงยาอญญ์ตะวิตันจิเมอุตตงโนสมยาสาตัตตวาโตยมโนตรติเมเมผุสินอิจีลินติเยสินปิตินสิงหะลงติหุโตเยไอนิอตรินัยทุกขปิงกะสาสินทาวระอิมะจิตาตายาปวนลันฉันทาทุกขะติหุโตกุมุตระจาวันโนติ ဖုံးလန်တော်ဝန္တာရွှေမျိုးဝမုံလူလျက်ကြည်နုဝဲကြုံဖူပွင့်ကြကုန်သည်ဖြစ်၍သူကနကလေအောင်လေးထက်ရောရှက်သင်ပြန်ပိတိတိဟုသောယနန်တို့သည်ဘဝယံတုကောင်းစွာမဲ့တွေ့ချိန်လိုက်၍နေကြပါစေကုန်သတည်း